ธัมมัง สังฆัญจา มณิสวา สักการะ สัพพะทาทัง มาเรยัง นะมะมะหุง ปรมัตถวินยจิตตัง อาราภิสสัง อะเหตุง ตัสมา สาธโว ดูราสัปปุริสะทั้งหลาย อันพระคาถาอันนี้ อาจารย์เจ้าแห่งคัมภีร์มาลัยอันนี้ หากตั้งไว้ให้เป็นที่ไหว้และบูชา แห่งคนและเทวดาทั้งหลาย เพื่อให้หายคนตายทั้งภายในและภายนอก ออกขันธสันดานทั้งมวล บวรแห่งคัมภีร์มาลัยอันนี้ หากตั้งไว้เพื่อให้เป็นอัตถาแห่งคาถาอันนี้ นักปราชญ์พึงรู้จักวิสัชนาจะไปภายนามนานา มณิสวา ผู้กล่าวไว้แล้วยังแก้วตนประเสริฐว่า นรเทพา อันคนและเทวดาทั้งหลาย หากสักการะบูชา มณิสวา ผู้กล่าวไว้แล้วยังพระนวโลกุตตรธรรมเจ้าเก้าประการ อันประเสริฐเกิดมาแต่หัวอกแห่งสัพพัญญูเจ้ามหานา มณิสวา กล่าวไว้ยังพระอริยสงฆ์ อันทรงจตุปาริสุทธิศีลพระไตร สุทธปุริสะด้วยทวารทั้งสาม อันประเสริฐ อันจักให้บังเกิดศรัทธาแก่คนและเทวดา สัมมา ว่าด้วยอันย่อให้แคบแคบ เอโก จิระเทโร สัมโพชคามัง นิสายะ โลหะชนะปะเท วิหาสี จิระ ดังจักขุมณี อตีเต กาเล ในกาลล่วงไปแล้ว ยังมีมหาเถระเจ้าตนหนึ่งชื่อว่ามาลัย ปาปะโก อันปรากฏอิทธิวิญญาณอันประเสริฐ มหาเถระเจ้านั้น นิสายะ ก็อาศัยซึ่งบ้านอันหนึ่งชื่อว่าคัมโพชะ อันเป็นที่โคจรยามนั้น วิหาสี มหาเถระเจ้าอยู่ในชนบท อธิฏฐิเตนะ ภูเต ลังกาธิปกังขา เอตัมภวินยาทีเป อันมีในตามพระนิวัตทวีป กล่าวคือลังกาทวีป อันเป็นที่ตั้งแห่งแก้วสามประการ มหาเถโร อันว่ามหาเถระเจ้าย่อมเทียรนำไปยังโนมายัง ปวุตติ ข่าวสารสัตว์นรกทั้งหลาย อันไฟไหม้นรกที่นั่น นิสายะเทตวา ก็มาบอกแก่ญาติพี่น้องแห่งสัตว์นรกทั้งหลาย ให้เขากระทำยังบุญกุศลทั้งหลาย หมายมีอันให้ทานรักษาศีลเป็นเค้า กะโรโต มหาเถระเจ้ากระทำให้สัตว์นรกได้เกิดในสวรรค์เทวโลกด้วยผลาบุญอันญาติพี่น้อง หากจำเพาะไปหาวันนั้นก็มีแล เอกทิวสัง ยังมีวันหนึ่ง เถโร อันว่าเทมาลัยเจ้า อุปทายะไสยนา ลุกจากอาสนะแล้วในกา ทานิรักษ์หากสร้างไว้ให้ เป็นที่ไหว้และบูชาแก่เทวดาทั้งหลาย สาวกพร้อมทุกตน อันอยู่วิชัยยนต์ปราสาทแห่งอินทาธิราชแห่งตนเป็นหลักในตาวติงสา อันปรากฏในประเทศเจ้าตนวิเศษเป็นพระโพธิสัตว์ หากตรัสด้วยสีคันไทยนามแก้ว เมืองที่เราอันนอนสุขุมาน ลายสมสนวิเศษ คือดังน้องเทพพรกุสมาน ก็จึงอธิษฐานว่า ผู้ข้าออกบวชเป็นพระตนวิเศษ เขตผู้ข้าอย่าได้ตกลงดิน จงบินขึ้นสู่เทิงอากาศ อินทาธิราชเจ้าเอาหัวลูกเต้าคำมาฮับเอาเมือ สร้างไว้ช่องนาวิชัยยนต์ปราสาทแห่งตนก็มีแล เตนะ วุฑฒัง ดังนั้นบรรพคาถาอันนี้ อาจารย์เจ้าแปลตนคัมภีร์บาลีอันนี้ กล่าวไว้เป็นสาธก แจ้งแก่อัตถาหลัง ว่าสาธโว ดูราสัปปุริสะทั้งหลาย เทโว อัครเทวราชเจ้า ยังจตุตถยาน บ่ทันนานเสด็จอีกสู่เมืองอากาศ งามพินาศดังหงส์ คำตัวผ่านแล้ว ลงฮอดพระเกศแก้วจุฬามณี มหาราชเมืองเดียว เมืองฮอดแม่เกศแก้วจุฬา อันอินทาธิราชหากตั้งไว้ ปุคคันตวามหาเจตเจ้าเข้าไปแล้ว บูชาพระเกศแก้วจุฬา วันทิตวาไหว้เคารพนบจำแนง ที่ติดองค์ห้าแห่ง แล้วจึงสถิตอยู่ที่ควรต่อนี้แล ตถา ในกาลเมื่อนั้น วันอินทาธิราชตนเป็นหลานแก่เทวดา พร้อมเข้ามาโดยยศศักดิ์บริวารมากนักหนา ปูเชตวา ก็บูชาพระเกศแก้ว แก้วหมาแงง กำขวาแห่งพระพุทธเจ้า ด้วยเครื่องบูชา อุปสัมมิตวา เข้ามาไหว้มหาเถระเจ้า จึงสถิตอยู่ในที่ควรก็มีแล สัพเพ เทวาชรา นางฟ้าทั้งมวลชวนกันมาบูชามหาพระธาตุพระเกศแก้วจุฬา กระทำเวียนพระธาตุถึงสามรอบ บ่ายนอกยำแจงโดยองค์ห้าแห่งแล้วเข้ามา ไหว้มหาเถระเจ้าผู้ทรงศีล มีสีทิ ก็นั่งอยู่ทุกตังฝ่ายก็มีแล สัพโพ เมื่อนั้น บรรพยาอินทาธิราชวรเทพดา มาไหว้มหาเถระเจ้า เทมาลัยเจ้าแล้วจึงถามว่า เจ้าปุรุษแต่ประเทศใดเจ้าข้า ชมพู ทีปะกะโต เมื่อนั้น บัณเทมาลัยไขคำโดยฮีบ เฮาลุกมาแต่ชมพูทวีปพุ้นมา เพื่อจะไหว้จุฬามหาธาตุแท้ดีหลี ว่าดังนั้น บัณฑมาลัยทรงสมไว้สา เจ้าถือถามอินทาธิราช ตนมีบุญมากเมื่อลุนวาง มหาราช โมรามหาราช ตนนมบาทกว่าเทวดา สังฆจุฬามณีอันประเสริฐ ตั้งอยู่ในชำลำเลิศตาวติงสา ยถา อันพระกษัตริย์มีบุญมาก หากสร้างไว้และบูชาแห่งคนและเทวดาทั้งหลาย สัพโพ เมื่อนั้น บัณฑาธิราชตนประกอบด้วยสมภาร ถามคำเทมาลัยว่า ภันเต ข้าไหว้เจ้าผู้ตนวิเศษ พระธาตุเกศแก้วจุฬามายา อันผู้ข้าหากตั้งไว้เป็นเทพ ตั้งไว้